ครับ กราบสวัสดีพี่น้องป้องปาย ทางช่องปู่นาคมหาลาภ เปิดไปเลยเด้อขะน้อยเด้อ มื้อนี้มาพ้อกันแต่เช้าในจักหน่อยเนาะพี่น้องเนาะ เพราะว่าสวยมา สิได้ไปทำภารกิจไปเฮ็ดนั่นเฮ็ดนี่ กะย้านส่งข่าวให้พี่น้องป้องปายบ่ทัน มื้อวานนี้สิลงคลิปพ่อใหญ่ฟู มันเป็นหยัง มันคือจั่งบ่ขึ้นจักเทื่อบ่ได้แท้ มันบ่อัปเดตเนี่ยเนาะพี่น้องเนาะ บ่รู้ว่าปู่นาคไปกดตัวใดผิดแหน่จักหน่อยพี่น้อง กะมื้อนี้ก็สิเอามารวมกันให้เลยกับโค้งสุดท้ายของปู่นาคเด้อพี่น้องเด้อ พี่น้องถ้าอยู่ทั้งเบิ่งทั้งท่าท้ายคลิปก็แล้วกันเนาะพี่น้องเนาะ มื้อนี้ก็ขอกราบขอบพระคุณ FC แฟนช่องที่อยู่เป็นกำลังแรงเชียร์แรงใจกันให้มา หว่างวันพุธที่ผ่านมาปู่นาคให้สองหาง ให้ 34 กับ 85 สำหรับเลขลาวก็เข้า 85 เต็มๆ เนาะพี่น้องเนาะ บ่ได้กลับ ก็ดีใจนำสำหรับผู้ใดที่ถืกเด้อพี่น้องเด้อ มื้อนี้ก็มาตามต่อแนวทางเลขใหญ่ของปู่ย่าพี่น้อง มีนำกันก็ทั้งหมดห้าคู่หรือหกคู่นี่ล่ะ ตั้งใจก็อยากปล่อยจักสองคู่นี่ล่ะ แต่ว่าได้พี่ก็อยากเสียดายน้องเนาะพี่น้องเนาะ ได้พี่ก็อยากเสียดายน้อง ปู่นาคฝัน ซึ่งเมื่อคืนนี่ก็ฝันดีอยู่ ปู่นาคย้านเลขมันขึ้นสูงอยู่นะพี่น้องเด้อ ย้านเลขมันขึ้นสูงอยู่ ย้านเลขมันขึ้นสูงอยู่พี่น้อง คู่แรกที่ปู่นาคสิให้กับ FC แฟนช่องไปกะ คู่ไปขออยู่นำต้นมะขามใหญ่ที่พี่น้องเบิ่งอะเนาะ ที่บ้านนิดบายศรีนั่น ได้เลข 51 กับ 57 จริงๆ แล้วปู่นาคเห็น 51 นั่นล่ะ แต่ว่า 1 กับ 7 มันมามักคู่กันก็เลยว่า มาใส่ 51 กับ 57 ไปนำกัน คือสิบ่เป็นหยังดอกติเนาะพี่น้องเนาะ ก็เลยต้องเป็นจั่งซั้นพี่น้อง ก็เลยให้ไป 51 กับ 57 เด้อพี่น้องเด้อ ชุดแรก บาดนี้ชุดที่สองมา หลานชายนะ น้องทอด มันเคยบอกถืก งวดก่อนมันก็ไปบอก มันหลอนปากออกพี่น้อง เลขสามตัวพุ้นล่ะ แต่ว่าปู่นาคก็ตัดสองตัว แต่พี่น้องสิไปเอาใส่ก็แล้วแต่เด้อ มันหลอนปากออกมาว่า 098 ว่าซั่นว่า เด็กน้อยๆ เนาะ ประมาณ 3 ขวบ ซึ่งมันก็เคยบอกถืก ปีนี้มันก็เคยบอกถืกแล้วพี่น้องนะ ก็เลยเอามาลงใส่แต่ 98 เด้อพี่น้องเด้อ ซึ่งก็ตรงกับปู่นาคเมื่อคืนนี้ฝันคัก ฝันว่าได้ขี่รถขึ้นสูงซะ เบิ้นสูงขึ้น สูงลิ่วๆ เลยว่าต่อไป ปู่นาคก็เลยว่า บ้า หาเลขมันขึ้นสูงเนี่ย มันบอก 098 เลยพี่น้อง แต่ปู่นาคก็เลยตัด 98 อันนี้ วันนี้เลขอีกตัวหนึ่งก็ฝันก่อนมื้อวันพระพุ้นล่ะพี่น้อง อันนี้บ่ขอเว้าหลาย ให้พี่น้องว่ามันมีเป็นเลข 04 มันฝันลามกพี่น้อง ปู่นาคก็อย่าว่าพี่น้องฟัง มันฝันลามก ฝันลามก ก็เลยตีใส่เป็น 04 เนาะพี่น้องเนาะ ตอนนี้ก็ซ้ำว่าปู่นาคมีเลขอยู่แล้วก็คือ 51 57 04 แล้วก็ 098 เด้อพี่น้องเด้อ 098 เด้อพี่น้อง เอาไปพิจารณา พิจารณาซ่อมเบิ่งนำกันเอา ปู่นาคเสียไปให้เบิ่งอยู่ท้ายคลิป ลงตัวเลขไว้ให้แล้ว ส่วนเลขของหัวหน้าฟูเมื่อวานนี่ อุตส่าห์ไปถ่ายทำกันอย่างดี ไปเฮ็ดหน้าคอนตอนขึ้นไปแล้ว มันเป็นหยังเลข มันคือบ่ขาว กูถามว่าเป็นชั่วโมงแล้ว ไปเบิ่งแล้ว มันบ่มีวิดีโอพี่น้อง พี่น้องสิเห็นขึ้นหน้าเฟซอยู่ดอก โอ้ย เห็นขึ้นหน้าหลักอยู่ดอก เอาปู่นาคหัวขวัญอยู่ โอ้ย ซากไปถ่ายทำหัวหน้านี่ มันคือจั่งบ่ขึ้นเด้เนาะ เอา เพราะว่าเป็นหยัง เลขเพิ่นเข้าอยู่ตลอด ซึ่งงวดนี้หัวหน้าฟูเพิ่นก็ปล่อยมาชุดเดียวพี่น้อง คือเลข 29 เด้อพี่น้องเด้อ ชุดเดียวคือเลข 29 คือเลข 29 พี่น้องก็พิจารณา พิจารณาซ่อมเอาเอง บอกกับพี่กับน้องนี่เป็นหยังก็มาข่าวนี่ บ่ว่าคลิปใด บ่คลิปใดจะเป็นอีหยัง แล้วเมื่อวานนี่อัศจรรย์พี่น้อง ปู่นาคสิเว้าเรื่องอัศจรรย์ใจโอ พี่น้องบ่ให้ฟัง กลับมาจากถ่ายทำบ้านหัวหน้าฟูสิไปซื้อลอตเตอรี่นำน้องแพนอยู่อำเภอทุ่งฝน หน้า ธ.ก.ส. พุ้นก็ขี่รถกายมาไปเห็นแล่นพี่น้อง แล่นย่างข้ามทาง ปู่นาคจับกล้องถ่ายบ่ทัน มาทันตอนข้างๆ ผู้ใดอยู่ในโทรศัพท์ อยู่ทางด้านเฟซบุ๊กสิเห็น แล่นข้ามไปพี่น้อง ปู่นาคก็ฟ้าวไล่ไป บักหล่าฟ้าวไปเด้อ ซึ่งเมื่อวานเอาอีดำน้อยไป เดี๋ยวสิบอกหมายเลขรถอีดำน้อยกัน มันอัศจรรย์ใจโอ คือมันไปแล้ว ปู่นาคก็ผ่านไปแล้วเรียบร้อยแล้วพี่น้องเนาะ ไปซื้อลอตเตอรี่นำน้องแพนกลับมาเรียบร้อย ขากลับมายังมาพ้อแล่นอีกพี่น้อง ยังมาพ้อแล่นอีกพี่น้อง ฟากวัด หน้าวัดศรีดารามมีหยังนะ วัดศรีดา ดอนศรีดารามมีหยังนะ ที่วัดดังๆ ก็ยังว่า ห้วย ยาย มันสิบ่ออกเลขรถเฮาบ่ ว่าซั่น ก็เลยว่าจั่งซี้เนาะ ก็เลยว่าโชค โชค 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 ก็บอกโชคสองเทื่อล่ะ เลขรถอีดำปู่นาคก็ 8926 เอ้า หัวหน้าฟูให้ 26 ให้ 29 เลขรถเฮา 26 มันมาทั้งไปทั้งมาในแล่นตัวนี้ ปู่นาคก็เลยซื้อ 89 กับนั่นไว้เนาะพี่น้อง กับ 26 ไว้ ให้พี่น้องป้องปายไปพิจารณา พิจารณาซ้อมกันเอาเองเด้อพี่น้องเด้อ เอา สุดท้ายท้ายสุดว่าปู่นาคก็ขอกราบอาราธนาให้เอฟซีแฟนช่องของปู่นาคอย่างน้อยๆ มื้อนี้ก็ผู้ใดเข้ามาเบิ่งแล้วก็ขอกำลังแรงเชียร์แรงใจจากช่องน้อยๆ ช่องที่บ่ดังนำบ้านนำเมืองเขาดอก เฮ็ดไปตามขะเยิมเด้อพี่น้องเด้อ ขอหนึ่งกำลังแรงเชียร์แรงใจ โดยการกดซับสไครบ์ กดไลค์ กดแชร์ เอฟซีแฟนช่องผู้เพิ่นเข้ามาใหม่เนาะพี่น้องเนาะ ก็คอยติดตาม กดติดตามเอาไว้พี่น้อง มื้อนี้ก็ให้เฮงๆ มันๆ ร่ำๆ รวยๆ ส่วนเลขลาวแล้ว หลังเลขหวยใหญ่ออกแล้ว ปู่นาคถึงจะให้เด้อพี่น้องเด้อ เอา สวัสดี มีชัยเลขอยู่ท้ายคลิปเด้อพี่น้องเด้อ อย่าฟ้าวกดหนีไปไสพี่น้อง สาธุ สาธุ สาธุพี่น้อง